သာသနာတော်နှစ်2556ခုနှစ်ကောဇာတက္ကရာ1384ခုနှစ်တော်သလင်းလာပြီကျော်9ရက်2012ခုနှစ်အောက်တိုဘာလ9ရက်ရန်ကုန်တိုင်းဒေသကြီးမြန်ကုန်မြို့နယ်အမှတ်10ရပ်ကွက်သဗုသီရိဗိမာန်တော်အတွင်းဆင်းကျင်းပပြုလုပ်အပ်သည့်ဓမ္မသဘင်အခဏဝယ်ရန်ကုန်မြို့ကျေးဇူးရှင်ဖခင်ကြီးဒေါက်တာမောင်ဖြူကျေးဇူးရှင်ဆရာကြီးဦးတင်ကြီးကျေးဇူးရှင်ဆရာကြီးဦးဘဖိုးတို့အားရည်စူး၍ဖြူမိသားစုနှင့်ဓမ္မမိတ်ဆွေများဤပင်စမအကျဉ်းမြောက်အမတဒါနဓမ္မဒါနအဖြစ်ဖြင့်ဟောကြားအပ်တော်မြတ်ဗုဒ္ဓဤထိတ်တန်းတပြည့်ရှိဦးအကြောင်းတရားဒေသနာတော်ဒီကနေ့ညတစ်ပါးတစ်ပင်ခန္ဓာကိုရှင်ဘုန်းတော်သခင်ရှင်တော်မြတ်ဖရာဤဟာကရုဏာကုံကိုအာယုံပြုကာတည်ကျူးဖွဲ့ဆောင်အပ်သောဝန္ဒနာပနာမအာတိတဂါထာကိုရွတ်စွာပူဇော်ခြင်းဖြင့်စတင်ကြရအောင်ယောကပ္ပကောတိဟိပိယပမေယံကာလံကရောတ္တိဒုက္ကရာဏိခေရံကတောလောကဟိတာယနာထောနမောမာကာရုဏိကတတ္တာယောနာထောဝိနိယအများစွာတတ္တဝါဤချမ်းသာစီပါလိုလာတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမိညာခြင်းရှင်တော်မြတ်ဖရာသည်ကမ္ဘာကုန်တီဟိပိဂရေကဘာအရေအတွက်တင်ချာတို့ဖြင့်တော်လဲအဘယ်မိယံရေအတွက်တိုင်းတာဖော်ပြခြင်းငါမစွာနိုင်ပါသောကာလံလေးအတင်ချေသိမ့်နေကဘာရှိကြသောကာလပတ်လုံးလောကဟိတယတတလောကဤအကျိုးစီးပွားအလို့ငါအတိဒုက္ကရာဏိဥ္စာအသက်ချင်လက်အင်္ဂါမေတ္တာကြီးမာသမိတာနှင့်တထာဇနီဆွန်ညင်းကြီးဟုကျက်သီထဘွယ်ငါးသွက်အစုအလုံးခဲ့ရင်သောမူတော်ကိုကရွန်တော်ဘုရားဖြစ်ရန်ဤတန်ကြိုးကုတ်အားထုတ်တော်မူရသည်ဖြစ်၍ခေရမချေမျက်လုံးအသက်ဆုံးလည်းနှလုံးစိတ်ဝံကိုရောဤပင်မခြင်းသို့ကတောဘဝတဏံချိန်ဖန်များစွာရောက်တော်မူခဲ့ရရှာလိမ့်မည်မဟာကရုဏိကတတတဝါများယင်ဝဲသားကဲ့သို့တနာချစ်ခင်မဟာကရုဏာရှင်ဖြစ်တော်မူသောတန်တနာတတဝေနိယများစွာတတဝါဤချမ်းသာစီးပွားလိုလားတောင်းတအကုန်ပေါင်းခါသဖြင့်နာထမိညာထိုးရှင်တော်မြတ်ဖရာအာနမောယုတိပြောင်းပြောင်းမံကိုလျော၍ကရောယုကျိုးရှိခိုးခြင်းသည်အတုဘဝတုစင်စစ်မဲ့သွေဖြစ်ပါစေတတိမြတ်ဗုဒ္ဓဤထိတ်တန်းတပြည့်ရှိမှုအကြောင်းဘုရားမြတ်စွာရဲ့သာသနာတော်ကိုချီးညွှန်လို့မိဂုံအားထားနေကြတဲ့ဘုရားဝါဒဝင်နေနေနဲ့မြတ်စွာဘုရားကိုယ်တိုင်တိုက်တွန်းပြီးတော့စံပြပုဂ္ဂိုလ်အဖြစ်ချီးကျူးခဲ့တဲ့မြတ်စွာဘုရားရဲ့တပည့်တော်ဝကအမျိုးသားအမျိုးသမီးအလုံး၈ဦးရှိတယ်ပိရိကသာပေမှာဒီရှိဦးရဲ့အမည်နာမကိုဘုရားကိုယ်တိုင်ထုတ်ဖော်ဟောကြားထားရတဲ့တုတ်တန်တစ်ခုရှိတယ်။အဲ့ဒီတုတ်တန်ရဒီကနေ့လာယူမှတ်သားပြီးတော့ဒီလိုထူးခြားတဲ့ပုဂ္ဂိုလ်သူမြတ်တွေရဲ့ဘဝအကြောင်းကိုမှတ်သားလာယူပြီးတော့မိမိအတွက်ကောင်းမြတ်တဲ့သင်္ကန်းစာတွေရယူထားဖို့ဘဝတန်တရားဆိုတာဘယ်သူမှအထက်တန်းကကြီးမသွားဘူး
但那样嘛，不如人那样。啊，满天米了，啊，满都看米来的叫。不挖的坑嘛，人家端来弄嘞。这个今年西都的高年呢，最久了。满个那南阳么小米了，高面的龙安里老爹出来不过的呀。那时候嘛，都面来土墙的不过的，吃哪点的不？大家问了，不挖嘛，在安山有米了，米米都过来，高面的。那么那里都有钱多伢不？你不过是乌家么？马大家伙吧？要说别人过来个，他那里要死的不过哈，或者三家不过，三叉台的不过是乌路，偏啊，就啥没路？你不过没有偏钱来他路，说不了。就是阿托普皮亚古人带动的了，喏。那皮亚古人七九看下的不够没有说了，别的不够的了，没好不报。一的那块路呢，七九秒杀看下的不够的个，都没有。那古地西乌的嘛，一的那块路呢，七九秒杀看下的不够的，伢娃的，都到。这乌都没有的米个了，一的那块路呢，七九秒杀看下的没把握，都到。耶稣说的三叉亚美退单的比生意那么都有退他那里是乌说的人多的这个那乌被苦你的这个那乌牛大乌巴的家的这个那乌呢牛的米乌巴的家妈的那乌路阿罗是乌是พระกุไรงูกะสันทายามะปุกุมะผิไต่ต้นเกเรทูชาเรอยีชินชิเรปุกุริมุยัสสะพะยาเยไถตันตะจี้จี้ดิลุดิชิอูหาพ่อยีรุรุมัตตานาอยู่ปี้เดะคามาพะยาไต่ต้นเนอะไดดิโลปุกุမျိုးริผิอ๋อจิ่นจั่นไล่นาจู้ซาจาบ่ปอเนาะเออผมยังสอบยากอ่ะไปดูข้อท้าเรื่องสอบพยายามสักหนึ่งเนี่ยพยายามเลยส่วนนั่นดอกเบิกเวเบิกเอวันตัมมาอายาสัมมาโนอายาสียาตราที่อาศิเดียหันดอกเดบะอันนี้เนี่ยอะคุลูต้องได้เนี่ยอย่าลืมเจ็ดท้าเนี่ยบ่คุลูต้องได้ยังไหมมีลิ้นเจ็ดท่ายังไหมไม่รู้มีลิ้นเจ็ดท่ายังไม่แล้วสิตาดีโตหอมียาดีตาตาดีปุ๊ดระมักละนะฉันตาดีปุ๊ดระฉันมักละโดโลยี่เช่นปีเด็กปุ๊กสิพี่อ๋อมีลิ้นเจ็ดท่าบ้างเลยต้องสู้บ้างกูกูที่ปุ๊กมีลิ้นเจ็ดอ๋อโดโลไม่ลุยงจีเจตราเดียสีเด็ดปุกุดิลูจูซาเด็ดเนี่ยลูดิลูสุดตราเดียไม่สีเด็ดปุกุบุระมาได้ดอมุบบ่มาลูรู้สุดยงจีเจสีเด็ดปุกุมาด่าลูกมาแล้วยงจีเจสุเรนียามาดีเนียมาคอนฟิเดนซ์ลูกขอเลยกูเหี้ยสันตันดีบ่มากูอากูเร็ปุกุมิวทำมาดับเช่นไหนนะกูกูยงจีมุไม่ใช่เด็กปุ๊กฮะโตเต็มมุสันไม่ใช่เนาะไปกินซาเวจิจิคอนฟิเดนซ์สันเสียแต่ดามุตัดหาบุตะการะการจะรอคอนฟิเดนซ์ลุบยันเนี่ยฟิตลุบยันเนี่ยตะการะการจะรอเลยรีสอลูชันลุดีลุเลยยันนะสิအများအားဖြင့်ပြန်နေကြတာတော့တတ်တာကို confidence လို့ပြန်တာရှိတယ်။တပည့်တမကျမ်းဂန်လေးမှာပြန်ဆိုတဲ့အင်္ဂလိပ်လိုပြန်တဲ့ပုဂ္ဂိုလ်တွေက confidence လို့ပြန်။သို့တော့ faith လို့ပြန်ရင်လည်းမှားတယ်လို့တော့မဆိုလို့မရဘူးပေါ့။ယုံကြည်ချက်တရားဆိုတာအစဉ်စဉ်ရှိတယ်ပေါ့။ကံကံကြီးကျိုးယုံကြည်တာကတစ်မျိုး။ဘ
ဖျားကုန်တရားကုန်တန်ခါကုန်ယရနာသုံးပါးရဲ့ခုံပေါ်မှာဒါအမှန်လို့ဆုံးဖြတ်ယုံကြည်တာကတမျိုးဆုံးဖြတ်တာတရားကယုံကြည်တယ်ဆိုတာဓမ္မနယ်လို့ဆုံးဖြတ်တာမျိုးထီအောင်ဆိုလို့တယ်ပေါ့နော်ကမ္မထာတရားအထုတ်တဲ့အခါမှာဝိပဿနာကျင့်စဉ်ကျင့်လာလို့သင်္ခါရတရားတွေဖြစ်ပြီးပြတ်သွားတဲ့သဘောပေါ်မှာကိုယ်တိုင်သိမြင်လို့ဆုံးဖြတ်တာမျိုးဒီမောက်ခလို့ခေါ်တယ် အဲ့ဒီဒီမောက်ခပါလဲလို့ဆိုရင်ဒီတတ္တာကိုပဲပြောတာအဲ့ဒီတတ္တာရဲ့ဆုံးဖြတ်ချက်ကဘယ်ထိအောင်သွားတော့ဆိုရင်တတ္တပတိမက်တိအောင်သူ့ရဲ့အစွမ်းအစာရှိတတ္တာနဲ့ဥဆောင်ပြီးတော့သင်္ခါရတရားတွေရဲ့ဖြစ်မှုပြမှုကိုဆုံးဖြတ်နိုင်တဲ့ပုဂ္ဂိုလ်တွေဟာတတ္တာနဲ့ပေါက်ရောက်သွားတာဖြစ်သွားကြောင်းတတ္တာနုတ္တရီလို့ခေါ်တယ်အဲ့တော့တတ္တာနဲ့ပေါက်ရောက်တယ်ဆိုတော့ ညာမရှိဘူးတမာတိမရှိဘူးဒီလိုဆိုလိုတာမဟုတ်ဘူးဥဆောင်သွားတာကိုပြောတာเนาะမှန်ပါဗျာယုံကြည်ချက်လေးရှိုံနဲ့တတ္တဗံဖြစ်တယ်လို့ဒီလိုဆိုတာမဟုတ်ဘူးတတ္တနုတာတွေဆိုတာတရားကဥဆောင်သွားတယ်ဒီတရားဆိုတာဟိုပြောဟိုလူပြောဟုံနုံလို့ဒီလိုပြောဟုံနုံလို့ယုံကြည်လက်ခံတဲ့တရားမျိုးမဟုတ်ဘူးမိမိကိုယ်တိုင်သိပြီးဆုံးဖြတ်တဲ့တရားကိုဆိုလိုတာအဲ့ဒါလည်းပဲမှန်အောင်မှတ်သားဖို့လိုတယ်
ဝိပဿနာညာဆင်းဆင်းတက်သွားပြီးတော့တင်္ခါရတရားတွေမမြဲဘူးဆိုတာသူကိုယ်တိုင်ဆုံးဖြတ်နိုင်သွားတယ်။ဘာဖြစ်လို့ဆုံးဖြတ်တာလဲဆိုကိုယ်တိုင်တိလို့ဆုံးဖြတ်တာ။ကိုယ်တိုင်တိလို့ဆုံးဖြတ်ချက်ချနိုင်တာကိုလည်းပဲတရားလို့ခေါ်တယ်အဲ့ဒီမှာ။အဲ့ဒါကြောင့်မလို့ဒီတရားဟာအတိမောက္ခတရား။အဲ့ဒီတရားကနေဥဆောင်ပြီးတော့ နောက်ဆုံးမှာကိလေသာတွေဆိုင်ဆိုင်ကိလေသာဖယ်ရှားပြီးတော့သောတပန်ဖြစ်သူရောက်သွားတော့သောတပတိမက်ဟာဒီမက်ရတဲ့အခိုက်မှာတရားကဥဆောင်တာဖြစ်တော့ကြောင့်တတ္တနုဒ္ဒရီပုဂ္ဂိုလ်လို့ဒီလိုဆိုရနော်အဲ့ဒီတတ္တနုဒ္ဒရီပုဂ္ဂိုလ်ဆိုတဲ့အဆင့်ကိုနောက်တခါတတ္တဝိမုတ္တဆိုပြီးတော့ ဟောတာရှိသေးတယ်ဖိုလ်ဆင့်ရောက်သွားတယ်အထက်ဖိုလ်တွေမက်ဖိုလ်တွေကြတော့တတ္တဝိမုတ္တလို့ခေါ်တယ်ယုံကြည်ချက်ကပို့ပြီးတော့ခိုင်မာသွားလို့ခိုင်မာတဲ့ယုံကြည်ချက်နဲ့ဆိုင်ရဆိုင်ရကိလေသာကိုစိတ်တွေလွတ်မြောက်သွားတာတတ္တဝိမုတ္တလို့အဲ့တော့အဲ့ဒီဟာတွေကအစစ်မြင့်တဲ့တတ္တာညံတဲ့ရှင်တွဲလာတဲ့တတ္တာတွေလို့ပြောတာဒါကြောင့်မို့မြတ်စွာဘုရားကဒီနေရာမှာဒီနေရာမှာဆိုလိုတဲ့တရ
Ewa aya seya. Radia shide yahando dwa nene. Agulu taunda de ne de taunda me suin. Taunda de. Taunda re sura. Pichin laida. Luria. Takatakan tuchon ne boguri. Name shide boguri. Saza ya ya mimi line. The lama mi lao. Tuchare boguri ne dui. Tulu pichin laida sura shide ne. Edelu. Pitching light, look, Piome solution in it. Sindari Bodra, Shimogalan Dulu, pitching light, look. Jahandori in it, Tilu, down da din, eh, look. Tilu, down da ba, look, yes of ya, Tilu, hora. Erima, Sabido ba, Macy, also. Eda bakery, Dula, Eden, Pamana. Mama Tawakan and Bakun and Yadidan, Tari Bodra, Mogalan. Tarip, ngaya debi tawaka di dema, debi tawaka yahan di dema, tarip udara do sura, di cingguin dafue pchit debo, turu santaya melu solure, ayaya utaine kama, turu nauye yichine daya, turu de pobiro yichin shibo suama pshinan, paulu ronso, eka tawaka li. Sindaribhodra yep jinya yi chinga payabi yin tu mien zome. Sima mokalan yep di san bay nyen ne patate eti manda yi chinga, de go yi chinga payabi yin tu mien zome bo. Era jamolo. Sindaribhodra sima mokalan do sura.
ဆရာဆရာအရေးချင်းတွေမှာဆိုရင်တော့အမြင့်ဆုံးတတ်မှတ်ထားတဲ့ဆံမဲ့ပေါ့နော်တချို့ခုခေတ်မှာပြောကြတယ်ဆံကျင်ချိုးတယ်ဆံကျင်ချိုးတယ်နော်သူတို့ကလွန်ပြီးတော့ဘယ်သူမှမဖြစ်နိုင်ဘူးဒါအမြင့်ဆုံးဆံကျင်လို့ပြောရအောင်ရသော်ဘုရားတုံးထားတဲ့စကားလုံးနဲ့ပြောရင်အေးတာတုလာတာရိပုတ္တရာမောကလဟာယထယဟန်တော်တွေထဲမှာဆိုရင်တုလာဆို ချင်းခွေမဲ့သူတို့နဲ့တိုင်းတာရမယ်လို့ဆိုလို့တယ်ခုခေတ်ပြောမယ်ဆိုရင်တော့ပေးတံပေါ့နော်အသုံးမျိုးမျိုးသုံးတာမြတ်စွာဘုရားဟုတ်ကဲ့နော်တုလာဆိုချိန်တွယ်ရမယ်ချိန်ခွေပမာဏဆိုတာအတိုင်းတာဒါရိပုတ္တရာမောကလန်တို့ဟာယဟန်နေတဲ့မှာတော့အတိုင်းတာတစ်ခုပဲစံပြုရမယ်အတိုင်းတာတစ်ခုပဲလို့ ဒီလိုတိုက်တွန်းခဲ့တာဒီသုဒ္ဓံမှာအဲ့တော့ရှင်သာရိပုတ္တရာရှင်မောကလန်တို့ရဲ့အကြောင်းကိုအလုံးသိဘူးထားကြတာပဲအတိတ်ဘဝတုန်းကတော့ဘဝခရီးကိုဖြတ်တန်းပြီးတော့ပါရမီတွေဖြည့်ပြီးတော့အက္ခတဝကဖြစ်ဖို့ရာအတွက်တသိန်းခြေနဲ့ကဘာတသိန်းထိအောင်ပါရမီဖြည့်ခဲ့တဲ့ပုဂ္ဂိုလ်တွေပဲသူတို့က တမန်နဲ့တော့လာတာမဟုတ်ဘူးဒီတငယ်ချင်းနှစ်ဦးဟာပါရမီဖြည့်ဖို့ဆုတောင်းတဲ့အချိန်ကလေးကတငယ်ချင်းပဲတဏှာကခင်မင်ငယ်ကြတဲ့မိတ်ဆွေတွေဘဝဆက်တိုင်းဆက်တိုင်းတော့လာပြီးတော့တွေ့ကြတယ်ဧကတဝကစုပန်တော့လေတူတူစုပန်ခဲ့ကြတယ်နောက်ဆုံးမှာဧကတဝကဖြစ်ဖို့အတွက် နောက်ဆုံးကရောက်တဲ့အခါမှာလည်းပဲမလတ်မကန်ယွာနိနာချင်းမှလာဖြစ်ကြတယ်ရှင်သာရိပုတ္တရာကဥပတိတ်တယွာမှာယွာခေါင်းဆောင်ရဲ့သားလာဖြစ်တယ်ရှင်မောကလန်ကကောလိတယွာကယွာခေါင်းဆောင်ရဲ့သားဖြစ်တယ်ချမ်းသာကြတယ်တကယ်ချင်းနှစ်ယောက်သွားတူလာတူပါရမီဖြည့်ပဲ့အတူဆိုဒီလိုတယောက်နဲ့တယောက် ပေါင်းဆက်နိုင်တာဟာစိတ်သဘောထားချင်းတူလို့တာဖြစ်တယ်ပေါ့အခုဒီကနေ့ညတရားနာတာတဲ့ပုဂ္ဂိုလ်တွေဟာတိုင်ပင်ထားတာမဟုတ်ပေမဲ့လို့တရားနာမယ်ဆိုတဲ့စိတ်ဆန္ဒချင်းတူလို့ဒီနေရာမှာရောက်တာပေါ့စိတ်သဘောထားမတူဘူးဆိုရင်ရောက်ဖို့မဖြစ်နိုင်ဘူးလေမှန်ပါဗျာအဲ့တော့သူတို့လည်းပါရမီဖြည့်ပဲ့တုံးနဲ့တူစိတ်သဘောထားတူတော့ရာဇဂျိုမြို့မှာအလွန်နာမည်ကြီးတဲ့ခိတက်ကသမစ္ဆာလို့
Don't take, don't take my chin body. As a user, don't along guy and tell him you, so don't need boring, did that. Don't take the kuma. Well, under the wind, chin body. Oh, jet, jet, duty, and the mass cigarette boy. Then get in the yaw, do I do, ladu, Eddie Puerto Chija. Well, yes, she, chin body. Now, so much, where she, through a person channel at Pogoriso. Cookie got Luria, a bango suit de Lubio Jarabe. No? The chance of going bango dead suit de. Papango no, no, she bango lang with bangola. Erendu, through Kikale, bango suit haram hovu. So going and got going, suchare to hole. Suchare, over bejare. The chindabo so be rain, the car got be rain, throw le, tabby, deppy, suchaja. The hidareu, the rattane. Wedgie in the voja. A little nizin, then ya, puetuachi in any day a general. They get in a yaw, time a metava, who, wedgie de conga, or kaya petru. Nails a lone teenager. Send that a blue, send that a rose. Doha. ปั่วจี้ได้คําก็สิทธิ์เเม่ตอตบอจาได้หาจารอยีไล่จาม้อไล่จาวันเนี้ยเสียรีลุบยะไล่ดอญ่ยีจาไล่จายีเสียรีลุบไล่จาเตแฮเนี่ยยีไล่จาเนี่ยดีเเม่บามะอี้อภัทยาลุเลยอนิตตาราชีดาตะคู่ชีละเส้นตาละราเนาะปั่วจี้ยินที่อติเวนละนะเส้นตาจี้
ပြောနေရာကနေပြီးတော့ဒီအတိဝန္နာဒီထဲမှာတို့ဟာရီလိုက်မောလိုက်လက်ခုတ်တီးလိုက်ဆုပေးလိုက်နေဒီထဲမှာဘာများတို့ကောင်းတာတွေ့လို့လေတနေ့ကျတော့ငါတို့တေးကြမှာအနှစ်တရားအတွင်းဒီလူတွေအကုန်တေးသွားမှာပဲဘာရလိုက်လို့လဲနော်ရီလိုက်ကြမောလိုက်ကြလက်ခုတ်တီးလိုက်ကြဆုချလိုက်ကြ ဘာများတို့အနှစ်သာရရလို့လဲလို့တိုင်းမင်းမထားဘဲနဲ့ပွဲကြည့်ရင်ကနေဒီအတွေးတွေဝင်လာတာသူတို့နှစ်ယောက်ပြောမယ်ဆိုရင်ဒီအတွေးဟာအတိတ်တုန်းကတွေးခဲ့တဲ့အတွေးတွေဟာပြန်ပေါ်လာတာလို့ပြောရအောင်အဲ့တော့ဘုန်းကြီးတို့တွေလည်းအတိတ်ကကောင်းတဲ့အတွေးတွေရှိရင်ဒီလိုအတွေးတွေဝင်လာမှာပဲအဲ့ဒါလို့အတွေးဆိုတာလူတိုင်းမှာဝင်လာမဟုတ်ဘူး เนาะပြောစရာပေါ်မှာစိတ်တို့ပြီးပျော်ဖို့ပဲစဉ်းစားပဲပန်ကုံစွတ်ဖို့ပဲစဉ်းစားပဲเนาะနောက်ရက်ပွဲတွေလိုက်ဖို့ပဲစဉ်းစားပဲဟောသူတို့ကြတော့အနှစ်သာရဘာမှမရှိပါလားတို့ရေလိုက်မောလိုက်စုပေးလိုက်တယ်တနေ့ကျတို့တေးကြမှာဘာလို့မှလဲတယောက်တယောက်ကြီးလိုက်တော့ခတိုင်းလို့ရေလိုက်မောလိုက်မလို့တယောက်မျက်နှာတယောက်ကြီးလိုက်တော့ခတ်တီတီတွေဖြစ်နေ တကယ်ချင်းမင်းပါစဉ်းစားဟိုကလည်းတကယ်ချင်းမင်းပါစဉ်းစားတယ်ဒီလိုစဉ်းစားမိနေတယ်ဆိုတို့တွေမတရားတရားရှာမှာပဲဒီမှာပွဲကြည့်နေလို့တော့ဘာမှငြင်းချမ်းမှုရမှာမဟုတ်ဘူးထူးခြားတဲ့အသိဉာဏ်လည်းဘာတစ်ခုမှမရဘူးတကယ်တော့ပွဲကြည့်တာအပေါ်ကလူကပြောင်ပြတာရီးနေကြတာအောက်ကနော်မှန်ပါပါဘုရားကိုယ်ပြောင်ပြလို့ပြောင်ပြမှမသိဘူးပြောင်ပြတာပဲသဘောကျဟုတ်တယ်လေ လူရှင်တော်တွေဆိုအမျိုးဆုံးလုပ်ပြတာအဲ့ဒါကိုပဲတဟာနဲ့မော့ပြီးတော့နော်မော့ပြီးတော့နေကြတာအဲ့ဒီလိုနဲ့စဉ်းစားလာပြီးတော့ဘွဲသဘင်ကနေပြီးတော့ထွက်ခွာသွားကြတာသူတို့ဘယ်သွားရရင်ကောင်းမလဲဘသူစီချင်းကရင်ကောင်းမလဲဘယ်ဆရာကောင်းလဲဆိုအဲ့ဒီခေတ်ကရာဇဂျိုပြည်မှာတင်ဆရာဆိုတဲ့ဆရာကြီးရှိတယ်ပြပိုက် ဒီထဲမှာပြပိုက်အုပ်စုထဲမှာနာမည်ကြီးပေါ့အဲ့ဒီဆရာကြီးစီသွားကြသွားပြီးတော့သူ့ရဲ့ဘာသာဝါဒအယူအဆဟောပြောချက်တွေကိုသင်ကြစိတ်ပါလက်ပါနဲ့ဉာဏ်ထက်တဲ့ပုဂ္ဂိုလ်တွေသင်လိုက်တာခဏပဲပြီးသွားမကြခင်မဲ့တက်မြောက်သွားတော့ဆရာကြီးကိုပြောတယ်ဆရာဒါဆရာရဲ့တရားတွေကိုယ်မလားလို့ဆိုကိုယ်မီးတယ် ငါသိတယ်လို့မင်းတို့သိတယ်မင်းတို့သိတယ်လို့လည်းငါသိတာဟုတ်သူဝါရကဘာဝါရဆိုအမရဝိခေပါဝါရအမရဝိခေပါဝါရဆိုအမရဆိုဘယ်တော့မှမသေးဘူးမဆုံးနဲ့လိုက်လို့ကဘယ်တော့မှမဆုံးဖမ်းလို့လည်းဘယ်တော့မှမမိဘူးဝိခေပါရှောင်တိန်းတာရှောင်တိန်းကောင်းတယ်ဘောက်စင်းသမားဆိုရင်ဟန်ကြတော့ဘယ်နေရာမှအထိုးမိမှာမဟုတ်ရှောင်ပြေးနော် အောင်စင်တိုးတဲ့အခါမှာမထိုးမိအောင်ရှောင်ရတယ်လေအဲ့တော့သူ့ဝါဒကအဲ့ဒါလိုရှောင်တဲ့ဝါဒရှောင်တဲ့ဝါဒဘယ်လိုဟာတော့ဆိုဒါကုသိုလ်လားလို့ဆိုကုသိုလ်လို့မဆုလို့ပါဘူးရှောင်လိုက်တာဒါဖြင့်ကုသိုလ်မဟုတ်ဘူးလားမဟုတ်ဘူးလို့လည်းငါမပြောဘူးတချို့ဟုတ်တချို့မဟုတ်လားတချို့ဟုတ်တချို့မဟုတ်လို့လည်းငါမပြောဘူးအကုန်ရှောင်တယ်လေသူကအကုန်ရှောင်တယ်မိသမီးမိကုန်းတွေကိုရှောင်တာ သူကလည်းစနစ်တကျရှောင်နိုင်မို့လို့လာပါတော့မရှောင်ရင်ကြောင်ပိတ်မိသွားမှာပေါ့မှန်ပါပါဘုရားကြားချတယ်လို့ပဲနေမှာပေါ့နော်အစားခံလဲရမှာပဲကြောင်ပိတ်မိသွားတယ်အဲ့တော့သူကရှောင်တော့ရှောင်တတ်ရတယ်အဲ့ဒါလို့ရှောင်နဲ့အမရဝိခေပါဝါဒသင်္ဆေယဆရာကြီးကသူတို့လည်းရှောင်နီးတိန်နီးတွေသင်ထားတာပေါ့နော်မှန်ပါပါဘုရားနောက်ဆုံးမှာအဲ့ဒီဝါဒတွေထဲမှာလိုက်ပြီးတော့အနှစ်သာရရှာတော့လေဘာမှမတွေ့ဘူး မဟုတ်သေးဘူးဒီဝါဒတို့လိုချင်တာဒါမဟုတ်ဘူးစိတ်နှလုံးငြိမ်းချမ်းပြီးမတရားတရားတို့လိုချင်တာဒီဝါဒမှာအဲ့ဒါတစ်ခုမှမပါတတ်တဲ့ဒီစကားအခြေတင်ပြောတဲ့အခါမှာရှောင်ဖို့ရတော့ပဲသင်ထားတာဒါတွေကအနှစ်သာရမရှိဘူးလောကကြီးကအကျယ်ကြီးပါတနေ့တော့တို့တွေ့ရနေ့တိုင်းစုံစမ်းတယ်တကယ်ချင်းနေ့ရောက်တကယ်ချင်းမင်းအရင်သိတယ်ငါပြောငါယင်သိတယ်မင်းပြောမယ်ဂတိကဘုထားကြတယ်
Hello, tying on it, pay up point like a kajal. Yes, of yaga. Idibidana doma, paranadima. The Divasaja, they are hobby. Yana, chow set the bar, pay up bowin. Chow set the bar. A bar chow set, defeat our guard. Other than a view post will be the short light. Look, be guru, myaku, rang out. Guru will at Dove Gujuala. Eri Chema. Tepat lebiro, she atasi sura. Pesawat gila, ngezong yahang. Kita biro, tadana tiari hopiolo. Nasau ma payasi de raja jubah kudu yaula. Eri yaula bi songan wene cipa. Seasha ni de ubadida. Sendari bodra alawa tuatui de. Nyalai thane kekade. Nyasi de pogua. Eh, di bawah gojira, entri yalah itu. Yang dah senyala cilenye, para lara nira thayna ale dijire. Senyalung ejam bongyar, betul debel le. Tu osur le lara mahu, sobiro naga like. Like doro songkang nira doro, mayam lewe naga ni macam macam on like doro. Di cing mah mebo bodo diu, tak kau monsen lo kor. Di cing hanga mayam cing mah udu songkang nira usi dire. Lulu tira bok tepohara, no? Common sense lah, ye cira. Lua lulu tira bok. Sintari bodra le, jenya tada boku. Ero di cheng ngā wēn mēlu unto ni, sōngkhan ni ro. Bheh tōme sura ngā mēche bēbya nāpā ni lai tōme. Sien anta zika, sā lau yung yāre kāma. Tvēkali bai bīro. Jīri bāri yālu elu, thai mī sā lu. เช่นไหนเนี่ยสาวองค์นี้จะคู่จอดตัวเอริกเขาก็มีอะไรมาขี่ตัวอะไรบุกเรื่องเวียนบีโร่น้าโคโบสุดเลยตาลากลีรีสาวท่าราชีเดบอบมาลูกอารุสยับบอกุดูโลจินเนบุกเรียอะไรมาเยลีรีเตท่าราชีเอร์ซุนซาบุสินดีเลยสบีโร่ ไอ้บอลเล็ตตัวอยู่อุบัติเหตุประเภทกันนักการณ์นี่ไล่ล่ะตู้มาเลยเยื่อบุหรี่บาร์ปาร์เยื่อบุหรี่ปาร์เลยอันนั้นมาเนบีโร่ตัววิจิ้งเว็บอยู่ไหมบ่อยู่บีโร่มีเลยเชื่อมยาประตูเดบิโร่เนาะเชื่อมยาเสียประตูโร่ เสียประตูว่าเราใจด่าเราประตูยิสูบีเราอย่างบ่พระคุณเจ้าว่าเราเราที่ไม่ก็เนี่ยมีละมีอะไรก็ตุ้งเชื่อมีอะไรก็จะก็รู้ว่าบุรายจะเป็นสุนันติโรแต่เป็นเสียงยาเสียเยาว์ว่าเราเปรียบจะมาเสียงยาเสียบาริฮอร์ล่ะสุรศิษย์อันตรีก็ยังหน้าเว ยานาเวมันดูว่าพระไวยที่สวดได้เงียนตันเลยดูทารีอริกเกะเนาะลูมีเงี้ยโมโคโมเวลีวาราพยังมีเงี้ยโคนี่เลยดูดีมีอะไรมีอะไรเรื่องมันก้าวไปไปมาดีเลยลงกุศลอะไรตัวตัวเนี่ยพยังมีเราดูว่ามันเงี้ยไหนตัวเงี้ยโมเต็นทาราเลยชาวเดนเนวาราเต็นทาราซะแล้วตัวเนี่ยสกับเราติดติดทาร์เนาะติดติดทาร์ เออเสียงอันตรีก็บาปเยอะเลยส่วนคุณตาตาหน้าดูเว้นลากาตาสีดีเลยเนี่ยพยายามวาระก็นั่นดูมันเยอะหน่อยมูเร่คุ้มมาเวตาตาหน้าบอกเวียนสาวเวสีดีเลยเนี่ยเยอะรึตัวบาปเยอะรึเสียงพยายามเลยเจี๊ยบเยอะจะมันรู้ว่ามูเร่ดูรูรีดาเยอะบาสักหลงนี่ยายมันต้องมาเนี่ยเลยเทพเลยที่คุณจะวิโดดูโจลีเยอะบาสัก เสียงอันตรีก็ดูโจลีเยอะเลยสัตว์ที่สารีบ้าดูโจลีเยอะเลยท่าเจ้าเดียร์เจ้าพิบบอลอะไรจูเดียร์สุระยาสับยาฮอร์เลยเอริจูเดียร์ดีเจ้ามือเลยฮอร์เลยเจ้าช่วยเจ้าช่วยเดือดสุระอะไรยาสับยาฮอร์เลยเจ้าเนี่ยจูเจ้าสีนี้เดียร์จูเดียร์ดีพิเศษเอามาไว้เจ้าช่วยมาจูเดียร์ดีช่วยเดือด ที่เจ้าเดียร์เนี่ยตู้ลุงเลี้ยงช่วยมาไม่好不像马斯利亚说真正的苦，钱嘛抽得了。
ตัวเจ้าขอว่าเธอเจตมาเหตุปะวะเจตนาเหตุตรงเดชะเกตอาหารทุกอย่างเลยสักการะเจตินสัยโยนิโรโดเอวมารีมหาธรรมโนตัวเจ้าเลยว่าตัวเจ้าขอเรื่อยไปเอริมาดูขัดเจตสันเนี่ยดูขัดตมุริยาเจตสันนิโรธาเจตสันตรงอยู่ที่กัตถาบิดอที่กัตถาลีมาขอเลย ยามันเองก็บูรณาเตียรอดีฮะตรีคิดอะไรคิดที่กาถาเลยมอซามาสิเลยเข็มบะโกงสุระเชี่ยฮันดูเดินนาธานาดูพอเลยกามาช่วยไปลวนนี่เนี่ยที่กาถาเยี่ยธาราชิปัญญาสิเลยปกุริกะเอริสโลงโอ้คุกเข็ดดูเรื่องพัฒนามาโมฟูเลลาธาเรปกุเวพัลุยา เอริเข็มบางกงอัดด้วยเด็ดชีวิตลาเรมาปารีเยธาเราสัตย์ที่กาถาวิเยธาเอร่าปมาบียาวนี่เด็ดเดียบแกงเข็มมาแตงงะตรีคิดรักเข็มพะพมาบีมาที่กาถายาวเด็ดสามเดียบแต่ไม่เลี้ยลาธาเรปกุริดีจังดีวาเลยเนาะเอริมาเยรมาเหตุบ่าวเดินเหตุดงเดชะกันดอกเจ้าหนุ่มเชิญลาเร อาจารย์ยอมเชื่อเลยอาจารย์สิจอมมังงูยาสับยาฮอร์เรอเอริยจอมดีอาริย์ช่วยยาในวันสุราโมเลฮอร์เรสุราโกตัวช่วยพิอลัยเดกามาเช่นตาลีบุตรนะงาชานาดาเวสุราแต่ข้าเรียนเงียบเป็นตัวเนาะเงียบเป็นตัวตอนนี้อาริเกนตัววิตุอแมนเงียบตัววิตอนนี้บ้านเช่นตัวอีกบ่ที่เราสรุปแล้วเนาะที่ฮาลินนาเลียร์นั่นเนี่ยตุเงียบเนี่ยมัน มันชิมมันเล่นตีเจนนี่ละถ้าเรียนตีเจนเราตูชานี่ละกระบะบ้องยอมยาสว่าจ้าแกไปพ่อคุ้มว่าทีมันเดียวตูด้วยอะไรเจ้าเนี่ยจูบไปเลยมาเจ้าชินดูจูชินนี่เลยแต่พระอิศาโตบังกูตัวจูบย้อนไปที่สัลีบ้าเจ้าจูบพ่อพี่อะไรนี่มาที่สัลีดนาเจนส่งมาที่สัลีดนาอุทัชเชลัยเดที่สัลีบับชิดทำไป พระเจ้าทูบังกูท่านเช่นไหนข้ามาประทับเช่นทำไมดีดีตนารอดตัวยาฮะเจ้าจูเช่นพี่อะไรนี่ยังฮะดูรูเบลเชื่อกันอาเบียนดูเรลุดิลุกมาเอริติสาวทวิสัจจะเตียนนาธาราลิที่ยานาตุกุรันเลยยานาพิชิตทวิสัจจะเตียพยาโหราวเช่นอยู่นาธาเรปุกุติสันลีบาว อ่ะดูชกบีร์คุณรู้เปล่าอะไรเด็กข้ามาเช่นตอนนี้บอกดูนะยามเป็นตัวเช่นเช่นแม่วันตาอายะเชื่อสุดเด่นสกัดเปล่าบีร์ตุ้ดแต่งเงินสิตันตัวนะกอลิดาเลยเวทียาชาเนี่ยหัวเลยเช่นตอนนี้บอกดูนะเราอุปเดตละรามยังไรท่านนั่นดีเลยแต่งเงินดีนี่ยันหางกูจีนี่ละเวชวนี่ละเวห์ยันหางจีนี่แกขัดตุ้ดยารู้รอยาลาบี แต่ไม่รู้ไม่รู้เอาเด้อสวีโรเจนยุบยอบยาดาวเวทับยอร์หัวเล่เช่นเช่นตัวพ่อป๊อปตัวยังยิ่งแท้ๆปกุริโซนั่งอุ้งนั่งตัวนั้นเป็นเช่นตัวตัวเป็นดูดูเยสเซียพยาสีตัวจามพยาเนี่ยเป็นดูเดือดอีนัวพยาสีตัวจามตัวจามเป็นสมองกลางอ่ะสิกะตัวขัดแท้ๆกับยับยาลาตัวจามสุขุเช่นตัวเมื่อสวีโร ฉันได้บอกด้วยเราอุบัติเหตุตีตัวเขาเนี่ยหน้าเรือลุยงูฉันนับเสียดเลยตาหน้าตาเลยตัวเจ้ามาสโลชินที่นี่เขาเนี่ยปกุริรู้ยังไงรู้ตีหน้าตาเลยตัวแต่แกรู้ตัวที่ดันตัวพี่จีพี่แม่ปกุไว้เสียกูเลยตีลีจาร์ เออสมองกำลังอันเราโกลิดะประเวกัตลาตัวเจ้าสุขุเชชินตัวเมื่อสักเจ้าทุกเสียจีขอตัวเจ้าอย่างอ๋อตัวยาเรียดยาวเสียจีอุติสิจิโนตัวตีลีซาร์เลยเช่นอะไรบอกรักนะสมมติเสียเราเลี้ยซาร์เลยสักดูอยู่เสียเช่นอันตรายอยู่ดูเจสุตินะจะตลอดไหม ธรรมะยาดูเนี่ยจีเมื่อสักเช่นอะไรบอกรักกันเนี่ยตัวโตตัวฮา
ชินอัตตสิเตียนายะโลตอดะบันผิดถาผิดต้อจังตุเสียเราเลซ่าเลยส่วนญาเจ็งเสร็จတော့มั้ยส่วนชินอัตตสิเป็นมาရှိတယ်เลยဆိုတာအမြဲတမ်းမေးတယ်စုံစမ်းပြီးတဲ့အခါမှာชินอัตตสิရှိတယ်ပဲကိုဟောခေါင်းပြုတ်ပြီးတော့ချိန်တယ်လို့တို့ပြောတယ်ကဲအဲ့ဒီတော့နောက်တစ်ခုquestion လေးကြည့်ရင်ဘယ်လိုမေးရမလို့ဆိုအကယ်၍မြာရှင်အတ္တစီကခေါင်းရင်ဘက်မှာရှိပြီဖရာကခြင်းရင်ဘက်ရှိရင်ရောဘယ်လိုလုပ်နော်ဒါကောကိုမေးကြည့်တာပါတော့အမှန်ကတော့ရှင်အတ္တစီပုံမှာအလေးပြုတယ်လို့ဆိုတာကိုထင်ရှားအောင်ပြောတာမြတ်စွာဘုရားကိုမလေးစားတာမဟုတ်ဘူးနော်မှန်ပါပါဘုရားမြတ်စွာဘုရားရှိတယ်ပဲဆိုရင်ပို့ပြီးတော့ယူသေးလေးစားမှာပေါ့ ရှင်အတ္တစီဘက်ကိုအလေးပြုတယ်ဆိုတာသူဆရာပေါ်မှာဘယ်လောက်လေးစားရဲဆိုတာကိုပြောတာခုနကလို့ရှင်အတ္တစီနဲ့မြတ်စွာဘုရားဖြစ်နေမယ်ဆိုရင်တော့ကြားချကြိမ်းမှလိမ့်မယ်သူနော်ခြေတော့ပေးမှာမဟုတ်ဘူးလေဒါကquestion ဆိုတာတက်လာတတ်တယ်လေဒါကကိုကြိုတက်တာစာထဲမှာတော့ယောမိအာစရိယောအာတိအတ္တစီနာမတာဝကော ဒီလိုရှင်သာရိပုတ္တရာငါရဲ့ဆရာရှင်အတ္တစီနော်ဘယ်မှာရှိတယ်ဆိုတာကိုကြည့်ပြီးဥတ္တိတံမိကရောမဟာနဲ့ခေါင်းရင်ထားပြီးတော့အဲ့ဒါဆိုအမှန်တော့အလေးပြုတယ်သဘောယုတ်တိလေးစားတဲ့ဆရာကိုဒီအိဓိပ္ပာယ်မျိုးအဲ့ဒါနဲ့ဆရာကိုသိလေးစားတော့သူ့ဆရာတိန်ဆရာပြပတ်ကြီးကိုဘုရားစီသွားခေါ်သေးတာမလိုက်ဘူးကွာနော်မလိုက်ဖဲနဲ့ဘောက်ပြောလိုက်တဲ့စကားလေးမှတ်မိကြလေနော် သူဆရာခေါ်မရတော့ရှင်သာရိပုတ္တရာဘာပြောတော့ဆိုဆရာတဲ့ပညာရှိတဲ့ပုဂ္ဂိုလ်တွေဟာအကုန်လုံးဂေါတမဘုရားတပည့်ဖြစ်ကုန်မှာဆရာပဲလို့လို့မလို့နဲ့ဆိုတော့အေးကိစ္စမရှိဘူးပါလေလောကမှာပညာရှိတဲ့လူပိုက်ဘယ်ဟာများတော့နဲ့လူမိုက်ကများအဲမင်းတို့ပညာရှိတဲ့လူတွေသွားကြပေါ့ကွာငါစီလူမိုက်တွေကြံလေးပဲနော်ငါကများမှာပဲငါထောက်ခံတဲ့လူများမှာပဲတဲ့အဲသူ့အတွက်ဂိမ်းလဲဆိုးတော့မဆိုး นะเตชะเอลุเวเปียวมาไม่ไล่ฟูเลยเอ้อเนี่ยရှင်ตาริพุทธราโรอ่ะพระอาศีหยอดตาดิตะเก้โกสั่นท้ายะได้ปกปู่บาเมปัญญาอะยามาญัสสะพระพี่เห็นเส้นเนี่ยสงปกปู่ผิดติบ่ครับบาเมนุเส้นเนี่ยน่ะโรปารมีตะคูเร้จองล่ะรู้สึกไม่ถูกตอดะบันผิดตาเล่นๆๆๆผิดไปเมนุ အထက်မက်ဖို့ရရဖို့အတွက်ဝိပဿနာတရားအားထုတ်တဲ့အခါမှာအနုပဒ္ဒဓမ္မဝိပဿနာလို့ခေါ်တယ်အသေးစိတ်ရှုတာတော့အဲ့ဒီကလေးကသူကတရားကို analyze တအားလုပ်တယ်ရှင်သာရိပုတ္တရာတရားကို analyze question စိတ်ဖြာပြီးတော့ဝိပဿနာရှုတာကိုတစ်ခုချင်းတစ်ခုချင်းအသေးစိတ်ရှုတယ်အနုပဒ္ဒဓမ္မဝိပဿနာဆိုအနုပဒ္ဒသုတ်တန်ဆိုတာရှိတယ်ရှင်သာရိပုတ္တရာတရားရှုဖို့ အသေးစိတ်ရှုတာဒါကြောင့်မို့လို့အဲ့လိုအသေးစိတ်နေလို့ရဟန်းဖြစ်ပြီးတဲ့နောက်မှာဆန်ငါးရဲ့ကြာမှရဟန္တာဖြစ်တာရှင်မောက္ကလံကတော့စိတ်ကခက်ပြက်ပြက်သိအသေးမစိတ်ဘူးနော်တရားကြိုးစားအားထုတ်တယ်ဒါပေမဲ့ရှင်သာရိရှင်မောက္ကလံမှာဘာခက်ခဲတွေ့တုံးဆိုရင်တရားအားထုတ်တဲ့အချိန်မှာသူငိုက်ကြည့်နေတာပဲအများတာကိုကြီးယောဂီတွေနဲ့အမတန်တူတယ် တရားထုတ်ရင်အဲ့ဒါငိုက်ငိုက်လို့မြတ်စွာဘုရားအငိုက်ချောက်တဲ့နည်းတွေဟောပြီးတော့ပေးတော့မှရှင်မောကလံကလင်းလင်းမြန်မြန်တပတ်အတွင်းမှာရဟန္တာဖြစ်သွားတာအငိုက်ဖြောက်ပြီးမှတရားထုတ်လို့ရတာသူပါတရားထုတ်ရင်တအားငိုက်တယ်ပေါ့အဲ့တော့ဒီထူးခြားတဲ့အက္ကတဝကအရှင်မြတ်ကြီးနှစ်ပါးဟာရှင်မောကလံကလည်းအာအာရှိဇာဝင်စားအဘိညာဉ်နေဖန်ဆင်းနော်တကူမျိုးမျိုးလေ့ကျင့်နေတာ อาสัยนวติလို့ခေါ်တယ်อาสัยนဆိုတာလေ့ကျင့်နေတာလေ့ကျင့်နေလို့ဝတိဆိုတာဝတ္တဆိုတာစွန့်ရည်တတိလေ့ကျင့်ခြင်းကြောင့်ဖြစ်ပေါ်လာတဲ့စွန့်ရည်တတိတွေသူ့မှာအပြည့်ရသွားလို့อาสัยนวติတာလို့ခေါ်တယ်ဘယ်လိုပဲဖြစ်ဖြစ်လေ့ကျင့်ရင်ထူးချွန်တာပဲဘယ်အရာပဲဖြစ်ဖြစ်လေ့ကျင့်မှုကနေလေ့ကျင့်မှုပါမှထူးချွန်တာလေ အကစားသမားတွေတောင်လေ့ကျင့်နေရတာမဟုတ်လား မလေ့ကျင့်ရင်
ปอดมาเลยฉีดออกก็จ่าตัวเนาะบ่าวเซนตมาเลยละกันไม่ตั่วดอกเลี้ยงเนี่ยมากงลงเออสินตาลีบุตรล่ะปัญญาเบิกก็เลี้ยงนี่ดาวบุรีตามีดาแม่จันทร์นี่บ่รู้สว่าติอติสิกิรฮอดาอติสิกิรเลล่ะนะเสมากลางจะรอตะโกเนี่ยปัดได้พี่รอเมรันเลี้ยงนะตัวเลี้ยงหมอมเนี่ยบ่าวเมียนเลี้ยงลงสวย ตะคัดเดียร์ยาสวบยากะราชจูมาตัวอีเรื่องมาราชจูเนี่ยตาวุฒิดิลูนียานี่พยาสีสั่งบีโร่เอเวนี่เนี่ยกูเนี่ยจะยามีจะมีนะคุกเข่าลูเดียร์เราหันจ่าเลยอะไรมันรู้เดลิฟงเซียนี่คุกเข่ากันหันจ่าเลยเนาะแล้วกูเดลิฟงเรามาโยมยันตัญญาปานี่เราจะเข้าเสมากันละพยากรณ์เดลิฟงขัดสันสันเนี่ย เดี๋ยวว่าสักคู่เนี่ยเดี๋ยวว่าโตดะเป็นยังพ้นยาสวบยากันเลยเดี๋ยวว่าสักคู่เนี่ยเดี๋ยวว่าโตดะเป็นยังพ้นชาวิโรพยาโกรธนั่งบีโรเมื่อวันนี้เมื่อไรเอริโตดังสิเอกระตาโตดังลูกคอเลยตั้งอยู่เทมาเนาะเอริลูถ้าจะคู่เรียนมาดันเด่นทารุนี่ไรดามิโยลูกเชนโลกนี่มาเนี่ยนี่ไรดามิโยลูกเชนโลกมาแต่ดีวิเชนโลกไป พยาอุ้ยอันนี้ฉันไม่ได้พยาเลยเดี๋ยวว่าตัวนั้นเนี่ยน่าท้องตัวไม่ได้ไม่ก็ยังพี่เออเรื่องเดี๋ยวว่าตัวนั้นเนี่ยน่าท้องเดี๋ยวว่าตัวนั้นเนี่ยน่าท้องบีเดี๋ยวว่าสักคนเนี่ยมองกันบารีเมนี่เนี่ยสวับยังพี่อ๋อที่นี่นักคู่ต้องชาบีหรอพยาเนี่ยฉันมองกันแล้วค่ะสกับพี่ว่าจะอะไรเดี๋ยวเราสิ่งนะเออเราดีปกุณณ์นะว่าอาศัยนะ แต่แค่กูเลี้ยงนะสวยตัดดีดีด่าเท่านั้นลูกอาศัยน่ะวัดละสวยตัดดีดีเลี้ยงมือจังยาละเลยสวยตัดดีดีฮะที่เนบ้าฮะยศวิญญาณน่าสมะปัญญาอยามาตาลีบูดระฮะทุ่งชนโรเม่แต่กูอยามาหรอมองกันละทุ่งชนโรเม่ลูกที่ลูกชี้จุกเอะกูชี้จุกเนี่ยมันก้าวตราดีอาศัยเดียร์ยานอดบ้านนี่เนี่ย พิชเชนเนี่ยลูกดาวดามเอ้ยส่วนยันตาลีบูดรามอกลานุฮะสันทายาเมปุกุริพิจิตุรุลูพิเอองจูซาลูดูรูปย่อละเนาะก็มีแนวทางเด็กค่ะมิวดมีดีเนี่ยชิเบคุนิมาเลยเนี่ยมิวดมีเบคุนิมาเลยอะไรเว้ยดูรู้เว้ยมิวดมีดีเนี่ยเบคุนิพิชเชนเนี่ยมิวดมีดีเนี่ยเนี่ยบริโกสันทายาเมเลยลูกส่วน เบคุนีเนี่ยอุปลาวนาเบคุนีด้วยค่ะทิดดันทวีมาในอุปเชตเดบโอตัวรู้กูสันทาบีโรจูดาเมลุยัสสัพยาดิลฮอร์นะมาสุระอารมณ์ดีจารย์ได้ดูว่ามาดัดแต่งตากระลับยูดูเอริดีนากะโอ้ช่อเร่ปกุริชิมีดมีดมันจะมาสลับบาร์มาดัดแต่งสุระมาดีเจวีโรบารุสันมาดัดแต่งนะเนาะ น้าสมบัติเขมาฮาเลยเอ็มดันช่อเอ็มดันลาโรน้าสมเป็นวิธารามีนี่มีพิยาลาบเช็ดพิยาลาบเช็ดเองค่ะตุลาลาตุลาช่อละเส้นใจลูกไม่ยาลาตัวช่อลาโรเอ็มดันมาโอ้อัลลัมมันเด็ดเด็ดลูกยอมมาบ่เนาะตัวเดชเสกาเดชเนียเนี่ยกอร์มาพิยากะ ที่ลาดาวมูจูมีชูพิอร์ดเดสฮิโร่เป็นมิตรรามีนี่จะอุ้มไปลุยตัวตัวตัวไปร้องมาไล่ฟูเร่เวลูอันจังยาสวาบยาสิ่งแบบตัวเขาไม่ตัวเขาสุดหรอนั่นนอนลาดาวตัวมาฟูเนี่ยตัวอะไรเชียร์พยายามกูเว้นมาฟูบ่าวลุยร้องสุดจะข้ามอะไรมาดูบุเวนเนี่ยตัวพิอร์ดลุยพิอร์ดเนี่ยที่กรอยี่อะมูจูมีชูพิอร์ดเนี่ยบอกเออ มาตัวเขาไม่ตัวเราไปวิ่งตามมันยังไงเลยตู้มีเบียจะเอาตู้ตีหรอมาตัวมันเนี่ยตู้เสวยนั่นแหละบาลูดงสุพยาตรินตัวเนี่ยวิ่งอุ้ยยิ่งอยู่ตะเชนยีใครนะแม่คุกเข่ากับตะเชนนี่ตะเชนเสียเลยมาเย่กองนะมองอะไรเข่ากับตะเชนเสียเลยเย่กองเอ็นี่ยากระลาดยาวสู้ใครลูกเชนอะไรจะเข่าตะเชนไหมเนาะ เอ็นี่อาตะเชนนี่จีบอ่ะอะไรวะวัฒนาบายนั่นแหละที่จะมั่วจับวะเนาะ
นโมนาลีตะคูเวลุอ่อนตะชินเนี่ยปัดเสร็จไปแล้วเปล่ามั้ยซะไงๆตรงนั้นน่ะดาลีจ้าวดิตะบากริกะเสียรอีตะบาฮอดาเนาะตูยุปงนี่ก็เลยตอนนั้นท่องลูกเข้าไปพ่อพี่เราไม่ยึดได้ผู้ได้เว้ยไอ้อะไรโนโมนาเปล่าๆมั้ยซะไอ้ตะชินตะบกะดีไอ้เนี่ยตะชินนี่กูสุดะได้ปกโกซะเนาะตลอดหน้าท่องกองไม่หาตะคู เยนะเวลุวนันเดฏฐานนรนันนะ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 นั่งไงดิเนี่ยอยู่ชานะกะละนันนะนันนะสรแล้วเนี่ยต่อตวากไกดกะละเตชินนี่จ้าวมาบ่อเฮลีๆๆๆเนี่ยไอ้อะไรမျိုးนี่ตาอะมะหาล่ะเลยตัวไอ้เฉยมาเนี่ยด่าแท้ยีดะล่ะยีเนี่ยเวลุวนันเดฏฐานนรนันนะนันนะนันนะนั่งไงดิอะหยายแท้พี่รอยีชานอกกะกีตาเนี่ยไล่ลูกกองยีถ่าได้ทะชินน่ะ ไอ้ตะเชนอุบมาတော့เวลุวงอุเยญีကိုမမြင်ဘူးယင်တဲ့တာဝရိန္ဒနတ်ပြေကနန်းတော်ဥเยญีကိုမမြင်ဘူးတာနဲ့အတူတူပဲတာဝရိန္ဒနတ်ပြေကနန်းတော်ဥเยญีဘယ်လောက်လှတယ်ဆိုတာဝေလုဝဥเยญီရင်သိတာပဲပေါ့နောက်ဆုံးမှာမြတ်စွာဘုရားရဲ့ဘုန်းတော်ကံတော်ဘေဝိတာရမင်းကြီးရဲ့ဘုန်းကံကြောင့်ဒီဝေလုဝဥเยญီကဘယ်လောက်လှတယ်ဆိုတာ ยีพั่วถ่าได้ทะชิ้นก็อสุรฤดูสุขายเนี่ยเนาะอดีมุกก็คงลุเตปกติอยู่สัตว์เวณีโหสุขายเนี่ยคําน้ําเนี่ยมาลาพี่แล้วก่ได้คําไอ้ทะชิ้นสุรบิญญีใจได้ทะชิ้นสุรโหลก็สุดีลูก็สุพอเนาะคิดซ้าเนี่ยแหละไอ้คิดอะคิมาบีบยาน้ายောက်ได้คําจ้ะวิลุงอุเยนก็ตั้วจินได้ใส่ปอกล่ะ ตั้วจินออกลูกบิญญีก็เลยลุกขึ้นมาตั้วจินได้ป๊อกได้อาการจ้ะวิญญีก็ตูรุมาเลยเวลุงอุเยนตั้วตั้วลูกสิพยามะพูเวมะเปลี่ยนแก้ใส่เนี่ยเมนุเปลี่ยนแก้เมนุดันตะปิฏฐันไปมั้ยสออะนี่มีพยาเวลุงอุเยนตั้วจินเลยสอไล่ปูจ้ะไล่ปูเลยพยาไม่ရှိได้เฉยยื้อตั้วได้แต่ไอ้นี่พยาเว้มาไม่ต้องอ้าง พยายามไม่สิบุเต็มไปตัดตัวเราจะไปเป็นมาโตเนาะไอ้นี่โหลอမျိုးทมิอ่ะอะคูตะเกซันท้าได้ปกโกขึ้นน่ะจริงนะพยาเนี่ยด้้วยไล่ได้อาการจ้ะรอยัสสะพยาน้ํามาตู้เดช้อได้อမျိုးทมิเดียวยောက်ยောက်นี่รอโหอမျိုးทมิจี้ไล่ตู้โกตู้จี้ไล่โหอမျိုးทมิจี้ไล่ตู้โกตู้จี้ไล่โหอ่ะตะโกเนี่ยผ่านเส้นท้าได้อမျိုးทมิสู้ตู้เดเสร็จซ้ํามากล่ะยัสสิดิแลตั้วไปตู้ เมื่อไหร่ที่เอาญัสสิเหล่นตัวเราสู้โหก็เห็นน่ะแง่มานี่ดูตู้จะจี้กันมาอีเนี่ยดูเนี่ยเอาแล้วที่เอาตู้ใส่เปียงตัวได้เนี่ยยัสสะพะยาก็เลยผันเส้นน่ะได้อမျိုးทมิอยู่ตู้เม็ดตองตะเฉ็ดคัดไล่โหก็ยกขันเนเน่ยั่นตัวเลยเม็ดตองตะเฉ็ดคัดไล่ยกขันยั่นตัวเลยมาจาเกินมาตู้ใส่จี้เนี่ยอันนี้พี่รอทะพี้ๆอัวอูยีผิดตัวอัวอูยีผิดตัวตัวฤจูลูก ยันอยู่แล้วจะตัวได้ปုံสันนี้ที่อ๋อตัวก็มีนแล้วอ่ะไอ้คามาตัวตันเวก็ได้ตาอยากว่ามัสสวะพยาเตียฮ้อไล่ได้ยกสุดาดีโลเวถ้าว่าเรามีอะไรมาตะคู่มาไม่ชื่อนอกซุปะดูเวဖြစ်ဖြစ်ทุกขนาจีอ่ะดีโลโอเมยิ้นหยอดพี่แล้วตั้วมาซุเตียนี่ฉะชิ้นยาตัวมัสสวะพยาเตียฮ้อไล่ดาญาณีแท้ๆปุ๊กก็ซอพยาเตียส่งเนาะตัวก็ยานนามายีก็ဖြစ်ตัวน่ะเนาะ ตรุก็เลยกัตตบะเมษวะพยาเล่แท้กันกิกิบิญญีเนี่ยตะมี้တော်9พอเด้มาตะมี้တော်นี่อปู่จี้ฤจิเป้กองลงไอ้ตรงกิกิเมญเนี่ยตะมี้တော်9องค์อ่ะตรุอ่ะไอ้หนองมาปิ้วจ้ะเตยาจิญญ่าล่ะตรุอภเผ่แท้มาตุป่าเด้เคมาป่ากิกิเมญเนี่ยตะมี้တော်9องค์ซาบรมพยาเล่แท้มาอกုံลงลาจุดเด้ปะตาสารีโรป่าเด้ เขมารุปาเลยเนาะตะแกเดฐิเจริบ่ธรรมเดนารุปาเลยตันเนี่ยเล่ราจิดิกัตตบะพะยาเล่แท้ตรงอ่ะญิมะ9หยกแท้อ่ะตูเตี่ยวไปบ่เออเมษวะพะยาเนี่ยด้้วยได้คําตูอ่ะเตียะเล่นาเล่อ่ะยอตู้อยู่ซะดิอารมณ์เปียงพี่รอกะเยตบะวะโหชินๆเมียนตัวยานน่ะมาผิดตัวยานน่ะผิดเด้สุรา รู้เนี่ยยานน่ะผิดตัวรู้สิไอ้นี่มาเว้ยอวบเปียงเนี่ย
แต่ตั้งกงสุนอมไปส่วนเอรินีมาไปเปรนิวันสามแต่สิ่งนี้เดี๋ยวเป็นคนนี้มาเปลี่ยนแปลงเอรันนี่ดูนั่นเราเปลี่ยนตัวเปลี่ยนตัวไปแล้วเป็นยี่สิบยาวเด็กค่ะสิบโคโรตัวน้อตัวเราลูกตัวลูกไปสิ่งนี้เดี๋ยวเป็นยี่สิบสิบโคโรเป็นยี่อะไรจีไรท่านนั่นตีน้อตัวอะไรตัวเดียวมาไหมแก้ข้าเลยนะแก้ข้าเลยเดี๋ยวหาทูชาลาวีบ่ไอ้ยังอะไร โอ้นั่นนั่นไม่好多เนาะที่เราสู้มาบ่จีไรจันดันดันนั่นนั่นไม่好多บ่เนาะที่ดีแต่นั่นเช่นอะไรสักตีเลยเอ๊ะที่อารุณยามยาลาโคจรเราเบียนยี่สิบมาแต่ยาเย็บตัวเบียวเลยเบียนยี่อ่ะไปรู้ว่าอุยเพียงเนี่ยด้วยกันละด้วยบ้านเนี่ยเช่นเมื่อกี้ด้วยละจูบสีบังจะโน้ตด้วยละจูบสีบังจะโน้ตด้วยละมาแต่แค่ด้วยบ้านตัวเบียวบีร์ เป็นยี่สิบขึ้นไปเนาะเป็นยี่อะไรวันนี้วันนั้นเอรินีมาไว้เจ้าเนาะเปลี่ยนโบสถ์สองปีไปคนนี้วันตัวหาเป็นยาเบมาทุ่งชนสองไปคนนี้มาเสร็จละเส้นตาลีบอกดราลุเลียยามาทุ่งชนเนี่ยมีอะไรมีที่อับเสียจีบว่าสระเนาะเป็นยาทัดเดสระเป็นยาทัดนี่เด็กบอกก็ต้องล้านมันนี่เด็ดไปแล้วล้านเวรอมันรู้ไหมพอน้าดูว่าอุปลาวนาดูคอยตัวจะกู้ไปมาทันยัด อบลาวนาสุระที่ว่ามาตัวฉันน่ะจะว่าอะไรแต่ที่เดิมีตัวเลวยุ่งเส้นอ่ะจะอยู่บ้านเส้นลูกเอ็มดามาชอนละมีอยู่เดิมีเดียวยุ่งเส้นติดลาวิสัยอันนี้จะอามยาหรือเข็มเนาะตาวยันเนี่ยปกติอ่ะเอ็มดามามยาเลยแต่เชแต่ที่แต่จุเอรีเมนโซยาซาเร ก็ลงดาวยันเนี่ยเราดูฟีดที่จีก็เอรุลูรีดาวยันเนาะดูฟีดที่จีอะไรปุระบัตรพยาวจีนอยู่เลยพยาเดียดังไงนั่นเดิมมาจีนอยู่เลยบุกุศลตมีเด็กไปคุณีโม่ไหนมูลาเด็กสรุปว่าวันไหนน้าบ่เด็กไปคุณีตัวอะไรตามันบุกุมาโมเป็นปารมีเชมะที่เดียวเนี่ยตัวดูแลจันเนลูรีก็ต่อ มันจีนน่าจะเอาเลยเอรันเนี่ยตมีอยู่ที่นู้นเสียวเสียดดีเลยนะช่างเต็มมือส่งอยู่เบิกุนิวไปเลยถ้าเราไม่ดูมีอะไรเดียวกันไล่เสียวดีเลยเบิกุนิวไปเราไล่เสียวดีเลยไม่เบี้ยวเราเอาไล่เสียวถ้าชาติผ่านไปแล้วไล่เสียวดีเลยแล้วที่เราโยเซงอัตลาบาร์ดีเบิกุนิมาเลยพยายามสิยาวเดียกข้าจะรอ เป็นคนที่มาพิเศษไปเลยที่อาร์มาจินจันจูโกอัตโตเดคามสามเป็นยังเป็นมาตัวเช่นมอกรันลูทุ่งชนเนี่ยปกติเปล่ายันสอบพยาดีจะกู้พยาดีอาพยาเด็กเทมพยาเด็กข้ามเพียงกูรันพยาเสียมันรู้ว่ากูตมีชีวาเลยตมีพยาบ้าไม่สูบีรู้เช่าถ้าดูไว้ปะเอ็มแดงสันเทเดจะกู้เนี่ยเต็มที่เดียวในเนื้อหมูจะกู้พยาดีอาพยาเด็กข้ามตูพยาบ้าไม่สูบีรู้เช่าถ้า เอรันดูดูยามาทุ่งชนเนี่ยมีอุดมีเชลูตัวฮาเลเวสันทายามะตัวแกกูเที่ยงเดบีมาเดอุเบพเชเดเดถ้าไปคุ้มนี่มาดีเดียเนาะฮันนอร์เดก้ามีอุดมีมีอุดามีอุดมีดีเดียจีเนี่ยสาวพยาเย่เดบีฮะตัวไปคู่ไปคู่นี่อุปาเดก้าอุปาติก้าโพดิสสุสันเดียเลวุชีนะ พ่อยี่เดียจีมโหฟุนน้องตระการีตระมารีป่าเดียร์ยาสัตยาอุปัตติกาอุปัตติกาอะไรขอไปคู่ไปคู่นี้ตาตาตนาด้วยเวียนยาเรบุกุรีตาตนาด้วยมาเวียนเมเนตาตนาเกิดสัตย์สาวยันนี่เรบุกุรีอุปัตติกาอุปัตติกาเอร้าไปคู่ไปคู่นี้เลวูจาวน้องเจ้าบีบีคู่อเมียวตาอเมียวตมีเลวูจาวเบียว เอ้ยมาตราเดียสีเดอมิวดาเดียอันนี้เนี่ยเกี่ยวกับสันมูนายูบีพิชเนี่ยส่วนประตูสันทาวีโรพิอังโจซาเดนเลยลูกสาวเสียสิทธาสุเรอุปัตติกาเย่ฮัตเทกะอาลาวกะสุเรอุปัตติกาที่ลุนเนียวฮะเอ็มดามาทุ่งชนเนี่ยที่แดนเดบีเนื้อผิดเดอมิวดาเรียกมา
Amyoda Ubadagari Rema. Idradiasi de Ubadagari ha. Saita tujuelu. Pien kauma be. Hataka alawaka menalu. Pien kauma be lu. Dilu santabiro. Chusa raide. Turun uha. Dege samya poguri be lu. Yasabia alohora. No? Era dilu bo di poguria. Blue tu chonara. Saita sore. Luha. ทีละกาอตองก็ทุจนเนี่ยปกอตองก็ทุจนเนี่ยตุบวะปารมีဖြည့်တဲ့အချိန်တော့อ่ะသူဟာမုတ်ဆိုးတယောက်เนาะမုတ်ဆိုးကနေပြီးတော့တောထဲမှာတောလေရင်ကနေပြီးတော့ရဟန်းတော်တပါးလှိုင်းကူထဲမှာတရားအထုတ်နေတာမြင်တာနဲ့တရားတရားပေါက်သွားတယ်အိမ်မြန်မြန်ပြေးပြီးတော့ဆွန့်ချက်เนาะမုတ်ဆိုး ตุ๊กไรตับဖြတ်ထားတဲ့ตาตาកောင်ရဲ့အသားរីနဲ့ချက်ပြုတ်ပြီးတော့အပြေးအလွှာအဲ့ဒီယဟန်းကိုတွားပြီးတော့ဆွန့်ကတ်တာဆွန့်ကတ်တဲ့အခါမှာလမ်းမှာတွေးတဲ့တောပန်းတွေဘာတွေပါယူသွားပြီးတော့ကတ်ပြီးတော့သူကဆုတောင်းတာသူဖြစ်လျာဖြစ်လျာဘွားမှာလက်ဆောင်ပန်းနာတွေအများကြီးရပါလို့ဟောဒီပန်းတွေလှူလို့ပန်းမိုးရွာတဲ့ပုံကိုဖြစ်ရပါလို့ သူဆန္ဒကအဲ့လိုတရားတရားထက်ထက်နဲ့အပြေးလွှားသွားပြီးတော့သူကလှုပ်တာအားတက်တရောလှူတာသူလှူတာမဟုတ်ဆိုးပဲเนาะမဟုတ်ဆိုးဘွားလှူတာအဲ့ဒီကနေပြီးတော့နောက်ဆုံးဘွားရောက်တဲ့အခါကျတော့မစ္စိကတန္တဆိုတဲ့မြို့မှာသူကတကြွယ်သားလာဖြစ်တယ်သူ့နာမည်ကသူ့မွေးတဲ့နေ့မှာပန်းမိုးတွေရွာပြီးတော့အစင်းရောင်၅မျိုးရှိတဲ့ပန်းမိုးတွေရွာတာနဲ့ပန်းတွေဒါပေါ်တော့ပေါ့လေเนาะ ထူးထူးဆန်းဆန်းဖြစ်တာပေါ့အဲ့ဒါနဲ့သူစိတ်တလို့နာမည်ပေးထားတာသာသနာနဲ့ပတ်သက်ပြီးတော့သူကဖះကိုမဖူးဘူးသေးဘူးမစ္စိကတန္တာကိုကြွပြီးတော့တရားဟောတဲ့ပုဂ္ဂိုလ်ကဘယ်သူတုံးဆိုလို့ရှိရင်တင်စားဝဂိ၅ပါးထဲမှာမဟာနာမဆိုရဟန္တာပါတယ်နော်ကွန်တေညာဗတ္တိယဝပ္ပမဟာနာအတ္တစီဆိုတာလေအဲ့ထဲမှာမဟာနာမဆိုတဲ့မထေမြတ်က ไอ้มิสิงค์ตันนะเป็ดมาตาธนาผุดาตาธนาผุดတော့มหานามมติเยเตยามหานามมติกาอารณะ6ปาโกอธีสิทธิ์ฮ้อจายังกันนี่ภิรตูก็อนาคันธิอย่างဖြစ်သွားတယ်အဲ့ဒီឧបัตตกะอนาคันဖြစ်တယ်อนาคันဖြစ်อยู่ในมกาวอติญญังก็อมิตตมะแท้เป็ดတော့เตยาเนี่ยปะเสร็จภิรตูก็เปลี่ยนฮ้อเลยเปลี่ยนฮ้อลูกตูก็ธรรมกฐิกา ဥပဒေကရေကဓမ္မထေကနော်အတော့ကိုထူးထူးချွတ်ချွတ်ဟောနိုင်ပြောနိုင်တယ်ဒီလင်းတဲ့တရားတွေကိုဟောနိုင်ပြောနိုင်တဲ့အနေထားပေါ့နော်ဥဒ္ဓမဟောနိုင်ပြောနိုင်တခါတော့ကမေစိကသန္တာကြွလာတဲ့ယန္တာတွေတရားဆွေးနွေးကြတယ်တန်ယောစနဆိုတဲ့စကလုံးနဲ့တန်ယောဇနီယဆိုတဲ့စကလုံးဟာ စကလုံးသာကွဲပြီးတော့အနေအိဗယ်ကတူတူပဲလားသို့မဟုတ်စကလုံးလည်းကွဲတယ်အနေအိဗယ်လည်းကွဲတယ်ဆိုတာလားယန္တာကြီးတွေမထေကြီးတွေဆွေးနွေးနေကြတာမပြတ်နိုင်ဘူးသူရောက်လာတဲ့အခါကျတော့မှသူကရှင်းပြတယ်စဉ်းစားပြီးတော့ရှင်းပြတဲ့ဖရာတရားတော်အရာတပီးတော့သိရသလောက်ပြောရမယ်တန်ယောဇနနဲ့တန်ယောဇနီယဆိုတာစကလုံးလည်းမတူဘူးတဲ့အနေအိဗယ်လည်းကွဲတယ် စကလုံးကွဲတယ်လို့အနေအိဗယ်လည်းကွဲတယ်။တန်ယောဇနဆိုတာဒီကိရိတာတန်ယောဇင်တရားတွေကိုခေါ်တာ။တန်ယောဇနီယဆိုတာအဲ့ဒီတရားတွေရဲ့အာယုံကိုခေါ်တာလို့မတူတဲ့အကြောင်းကိုသူရှင်းပြခဲ့ဘူးတဲ့။အဲ့လိုထက်မြက်တယ်ပေါ့။အတိဗယ်ဖော်ရခဲ့တဲ့ဂါထာတစ်ပုဒ်ကိုလည်းပဲသူကအတိဗယ်ဖော်ဆောင်ပေးခဲ့။အဲ့ဒီမှာနောက်ဆုံးကြတော့ သူအနာဂံဖြစ်ပြီးတော့မှဖះမဖူးဘူးလို့ဖះကိုသွားဖူးတဲ့အခါမှာအင်္ဒမကြီးကျယ်တယ်သူသွားတဲ့လမ်းတစ်ချောင်းလုံးဟာလူတွေကလက်ဆောင်ပန်းနာတွေပေးကြတယ်သူပေးတဲ့လက်ဆောင်ပန်းနာတွေသူယူသွားတဲ့ပစ္စည်းတွေနဲ့ယဟန်တန်ဃာတွေကိုလေးလအကုန်မကုံတော့ဒါကိုရောင်တစ်ခုဆောက်ပြီးတော့တောင်ယဟန်နေလှူခဲ့ရတယ်သူကကုံအောင်မကတ်နိုင်တော့အဲ့လောက်ထိအောင်သူကပေါ်များတဲ့ပုံကိုတခုကံကြိုးပေးပြီဆိုလို့
Live video or hit money out, organization anybody, low money out. No? Agua, can't you be to own each other, organization in like low? Two general organized school, low, no? Ago no, I don't know, BB soon though. Siano Rima, the Capia Cootie, Asa Arane Padavio, two long boats, Chownema, and what two long women view. Now by ma. Two jump you video, Capia goodies are baller. Macona Macane. Ramagona Macana, Tangario Luda, Mobu, do Luda, do Bejara. Eriman, Macona Macana, do let Harry Salma Luna know, Lila Loja, Dore Kaja, Kuroni, Salvi, Ete, go and be a bit hanger. A pian, let's lay on aya, a beer to bomb a power. Tajamu, yes of ya, hurry. No, Tado Tili, not Tamba no, yet no boga, the mapito. Yan yan bere than bazadi, data datiwa, buzi dore. Tradiale shime, pilane le piezome. A chayan le bomya atome, bomyame. Pisiosa le chana juanware, so le boguri hare. Penny a toa. No, let's on panari yama pelu. Till you hog it, and yasavia, tamabra. Yato boga, tamapito. Season osa in a piezo. Yan yan breed number di data dati wa buzido. Through yo ya yama. Let's on banari, beja, bo. Kuduka at a lupo, no? Bisoba, jondi yama le dua. Radiashi de, tilane, piezone, chayam yare, si de ozale, trewa chanare. Tajamulu, Luregaga, Liza yare bugu pite, lu. Dulu hogeram, yasafia, no? Erane, sita du jesura. ตุ๊นาวนาวซ้องนี่ยောက်ติทีอ๋อสิทธัตตันยกมาตุ๊เจ้านี่จิเวมัดดันดินทาราชีเดตุ๊อะตมะดิกะสรนาวซ้องนี่ยောက်ได้อะคาจ่าတော့ลุมะมาเมยอ่ะนัดติอ่ะบาลาเดตุ๊สิอ๋อเนมะกาวลุติกันนี่เฉิงยောက်ล่ะเดอะคามาเมียวนี่เดบ่เปียหลุเดสกาตะยินเปียวတော့บ่เปียวได้เฉิงมาตุ๊อ่ะบาริเปียวတော့ ด่าแล้วไม่เมียบ่ด่าแล้วไม่เมียบ่ตู้ประสาทก็เอลุเปียวน่ะด่าแล้วไม่ไขด่าแล้วไม่เมียบ่สรุปเบ้ก็ตู้เสรีမျိုးนี่อ่ะบลูแลยောင်းနေတာလားเนาะเตียมาจ้องလို့ยောင်းနေတာလားเนี่ยตู้ก็ပြောจ๋าเลยบ่ပြောတော့ตู้ก็ပြောတယ်งายောင်းနေတာမဟုတ်ဘူးတဲ့တောဆောင်တန်ဆောင်เสบีนี่ส่งเนี่ยนัดดิงาสิลาနေจ้ะลาပြီးတော့စိတ်ဓာတ်ตู้จွဲတဲ့ ที่สัจจะไม่ผิดอ๋อสุตองมาลาเนี่ยลาပြောจ๋าเลยสัจจะไม่ผิดอ๋อสุตองมาลาสัจจะไม่ซี้สิยะไหนเนี่ยเดี๋ยวกูตัวชื่อได้ปู่กูไม่แค่เยมุสรอกด่าแล้วไม่เมียบ่าวด่าแล้วไขมาราหมอบบ่าวลูกตรุก็เปลี่ยนเปล่านี่ด่าเด้เบ้ก็หลูเนี่ยก็เมียมาไม่เมียอ่ะเว้ยกูยောင်းนี่ด่าล่ะยောင်းนี่ด่าล่ะหลูเปล่าง่ายောင်းนี่ด่าหมอบฟูเบ้ยามาไม่เมียฟูสรอกงาเปล่านี่ด่าหลูสรอกเอ้อน่ะเนี่ย သူတို့ကိုလည်းဆုံးမခဲ့ပါလို့ဆိုတော့သူဆုံးမသွားတာဖရာတရားတန်ခါရတနာသုံးပါးပုံမှာကြီးညိုတဲ့တရားတရားခိုင်မအောင်ထားကြနော်ငါးပါးသီလနဲ့လုံအောင်ကျင့်ကြံကြိုးကိုအထောက်ကြလို့သူပရိသတ်တွေကိုဆုံးမပြီးနောက်ဆုံးမှာစီဝင်ချုပ်သွားစီဝင်ချုပ်တော့အနာဂံဆိုတော့ပဲရောက်မှာတော့နော်သောရဝတ္တငါးပုံနဲ့ဘုံမှာရောက်မှာပေါ့ဖြစ်မှာသွားဖြစ်တာပေါ့ဒီလိုဆုံးလို့တာနော် အဲ့ဒါလည်းပဲစံထားရမယ့်ပုဂ္ဂိုလ်တူတူဦးပဲတဲ့နောက်တူဦးကတော့ဟာတကအာလဝကဟာတကအာလဝကဆိုတာအာလဝီဘီလူကြီးရဲ့အာလဝကဘီလူကြီးရဲ့အာလဝကဘီလူကြီးကိုနောက်ဆုံးမှာဘုရင်ကပို့စရာကလေးမရှိတော့သူ့သားလေးကိုပဲအာလဝကဘီလူကြီးအစာကျွေးဖို့ဆိုခေါ်သွားတာကံကောင်းရင်တော့ ไอ้นี่อ่ะพญายောက်ล่ะเนาะพญาเตียฮ้อหลุบิลูจิอ่ะจွတ်เตียยาเนี่ยเนาะดีกะเลียะบลูซ้ามะคันละยาแต่เจ้าว่าตู้หัตถกะโหลขอราหาอาลวกะบิลูจิเล็ดแท้โหแท้ไล่တော့บิลูจิอ่ะพญาโหหลู่ดาพญาก็มาตะคาเม็งเนี่ยယောက်จ้าดิโหเปลี่ยนไปโหลเล็ดตะคู่ก็นี่เล็ดตะคู่เปียงล่ะโหลหัตถกะโหลนำไปดาไอ้เม็งนาเลอ่ะนอกซ้อมมาตู้แลอนาคันปกโกผิดไปรอซียงยีอลนกาวเนี่ยปกโกตู้ผิดดิ ตัวซียงยีก้าวเนี่ยญาติมาเอตระแกรุเนี่ยฉิจุเหมี่ยวซาเนี่ยสอบญาติตะคาตรงว่าเมยเดฮัตตะกาบะลุลุบพี่รอดีปยิตัตติโกซียงทาตะแลเลยสอ
ตัวนี้เราจะช้านี่มันต้องมาหูเลยแล้วสอบยาหอเลยเต็งเอาวัตถุเดียร์ลีบะเป็นมากรรมใจเดียร์ลีบะดีวิโรปีเลยเป็นปองเนาะอะไรบ้างคุกเป็นปองนะเต็มอยู่เป็นมากรรมใจเดียร์บุเป็นเลยอ๋ออาชาสิริยาแต่ช่วงช่วงจุดตาตาใจเดียร์บุกูช่วงจุดตาตาสังขปิโอเลยตุกิสาสังเยปีเราตัวจารย์บุกูกิสาสังเยปี กูเนี่ยดันดูท่าเสสนาใจเดียวกูจะรู้เอร่าตัวใจได้ที่เด้งเอาวัตถุเดียร์ลีวานเนี่ยเป็นดูเด้อเลยช่วงการอ๋อเลยที่วิโรกะเมนนาสุโรปิสิโอซาปอมยาเลยชนะเจ้าว่าเลยดูสุโรสวยมิวโตจะเนี่ยดูอ่ะยาจีเบ้เลยเนาะเสียเลยลูซกาสุน้ำทาวมูเลยเนาะชนะลูเลยน่าสงสารท่านเลยหดหายไป แต่โลกก็บอกว่าเบี้ยบยาอะไรที่วิโรกับเป็นชนะเลยยาเลยเสียเลยปกุสกาสุเป็นนัทธรรมรู้เนี่ยวิโรสกาจารอนัทธรรมยาระโป้เลยเอริลูนีเนี่ยเสียงมาเลยลูกพี่เออเสียงเนี่ยเนี่ยมาตัวทุ่งชนเนี่ยปกุพี่เด็กพอที่เราสอนอะไรปกุที่ตัวเล่นนักการเมตีเรียกคำจะมาเบี้ยยาวท่าไปเอริที่เสียดตัวเจ้าก็ธรรมกติกาอย่ามาทุ่งชนเทมีเด ฮัตถะกะอาลาวะกะเมนากะปริตะกุสิยงเนี่ยเนี่ยมาทุ่งชนทำยังไงเด้อแต่จะมุตุรุค่ะสันทายาเมปุกุเนี่ยอบเชดเลยอุปาติการีเด้อไหมสันทายาเมปุกุโนอูเด้อที่ดันจะจีนเนาะอ๋อนั่นแหละค่ะมีอุตมีเด้อตราดยาสีเด้ออุปาติกามะนี่เนี่ยแต่แกรู้ต้องด่าไหมสโลชีเป็นลูกปุกุมีอุปเชอต้องด่าเด่นอะไรเลยสอ ข้อสุดท้ายเนี่ยวิลูกันเด็กนันดามาตาสุดที่อุปัติกรรมนั่นอู้ฮะอุปัติกรรมนั่นอู้ฮะที่จำปุกุริพิเศษเนี่ยพอตัวรู้พิบยาเจดูต้องได้เนี่ยข้อสุดท้ายสุราคาเลียกงนี่ละเนาะพิเศษกับพวกเราตัวมีดอกเปียงเงาดอกคาลิกงนี่ใช่ละพิเศษอย่างว่าเป็นกุฎิมันจะอู้โอ้เจ้าเปลี่ยนอยู่ใครลูกเนาะ เจ้าเปลี่ยนอยู่ใครลูกจอมเพี้ยนนี่ละตามเอาดีมีบียาเย่เสียงเพี้ยนนี่ละพิเศษกับพวกเราทวีเอากันเลยบีแล้วก็เดี๋ยวชดลูกแก่ลูกเส้นเส้นแล้วก็เดี๋ยวชดลูกแก่ลูกยามเปลี่ยนยาจีละเอร่าที่บอกว่ายาวเด็กค่ะก็ทำมีปีอุดินามินีเอ็นนั่นหรอกมาตามเอาดีมีบียาเย่เอารู้จุ้ยนี่เนี่ยลาพิเศษลาพิเศษเนี่ยเส้นตัวพยาจอมตัวบีรถเดียนา เดี๋ยวหน้าวิพยาหอเรียดียาเรียกมาดาวิโรเปลี่ยนเปลี่ยนวิโรหอเรียตัวเอตุเปลี่ยนหอเรียเดียเรียกคู่ตั้งอาณาจินเนธเมอิติโอตะกาสุเรปาลีโรสาอุจิตคุชิเรตัวเดนเลยมาเดนเดนอะไรเอร่าข้อสุดละเปลี่ยนหอเรียเดียเรียกเปลี่ยนอิติโอตะกาปาลีโรสา เอาลูกอิติโอตะการุตัวนั้นเราสอนตัวสักเรื่องว่าเอวเมตุดันเนี่ยมาสาวตัวอิติโอตันปะกาวัดราดาดิเมตุดันสอนเช่นนั้นได้ก็เอวเมตุดันรูปย่อละตัวก็เอวเมตุดันรูปย่อบุอิติโอตันปะกาวัดราดาดิเมตุดันโนตัวที่สักเรื่องเนี่ยตัวนั้นตัวนั้นตัวนั้นเอรันเนี่ยสาวีหอร์นามาวดีมีพิจารุเดียบยังยังหอร์ตัวก็พิจิกาตัวมุ่งสอง เอ็มดามาทุ่งชนเนี่ยยันเทียนเด็ดมีอุดมีพิเศษแต่จะบอกลูกตู้สันทารายเด้ที่ดันจะมีตู้พิเศษลูกยังสอบยังหอร์นั่นดูว่ารู้เวลูกันเด็กกี่มิวกะเวลูกันเด็กก็มิวกะนันดามาตาสุเรตายนั่นแม่เนี่ยด้วยเพื่อนพี่เราขอละตู้ดาเลียนันดาเอริมีอุดมีอ่ะเอเดรบเวรูโรไม่ยาวแต่เมื่อตู้เนี่ยปฏิเดตตู้ดันนักคุชิ นันดามาตาอุปัติกรรมนันดาเยมิกิอุปัติกรรมตัวเปลือกเทมยันเดปกุเลลุสุยพออีโรดคารองอาฮอมเรติมาปารายนาทีตนาสะปารายนาเวเอริปารายนาเวกุตัวลุยาเนรันยุทธปารายนาเวกุเนรันยุทธมันเนี่ยโซโซโซลุชิตัวเองเทเทลีดาเบเรมา ที่ลาดาสองเว็บมาเจ็บปีแล้วตัวปารายนาเวกุตาตายายาคุกิปทานียุดตัวยุดนี่ครับเนาะไอ้รถเดียดเดียวไอ้รถลูกปารายนาตู้กุตัวยุดเลย
ชนนี่แหละเฉยมากางเกงยังก็ตารุขอท่านจ้าปะดูก็ตารุขอราโรซอเหมี่ยวอียากันนี่ตองโกกฤษาศีลโกกางเกงยังนี่ตั๋วเลยวิโธนนัมเมญญะตารุขอราตารุขอท่านจ้าแล้วล้ําเมยเลยปะดูแลตารุขอราซอเรางาเมยเหม่าวิโธนนัมเมญญีบาลุวิโธนนัมเมยอะไรหลุเปียวเลยเออดูก็บาเปียวรอซอเอดิตารุขอราฮะเอวุปิゅเรลุเวดีๆ อคูยุสวยอะไรกูตัวก็ไม่หาเอวบิวเรลุเวมาไล่บาบ่ปารณะตุกูยุพพะปูโซราฮะที่วิโธนนัมเมญญีด้วยเอวบิวเรลุเวมาไล่บาเรตุกะเปียวเปียวแล้ววิโธนนัมเมญญีบาเปียวรองซอถ้าแลเอวบิวเรลุมาบาเรเดมะจาเกนนั้นเนโมตอเลี่ยวเองศีลตาริพุทธะหมูชีเดยะหังกายาจั่วละไล่เมเดเอริจาโลชินซงซงกัดปี้รอแลตู้อ่ะหมะไว้บ่าอูเนเอ้อล่ะแลเวเอวบิวเรลุมาบาเม ตัวเดินไปอีกว่ะเอลูเดินไปอีกตัวเราแม่เนี่ยเล่นโม่ดาวตัวเด็กขาดเช็ดเปลือกท้าวีเจ้าตัววีเราชินตาลีบูดราเราเป็นใครเลยเราเอาชินตาลีบูดราอาเดนนะเป็นลูกงาลาราตีตรงเนี่ยน้อยยังห่างไงนะสุดท้ายตัวเปลี่ยนไปเลยที่เราเว้ยแม่เนี่ยซ้อซ้อเดี๋ยววีเราปารายนาเดียร์ยุ่นนี่เด็กขามาปีเลยปีโอเรื่อยวันนั้นแม่ตารุขอเรื่องบ่ตารุขอวีตัวเดินไปตัวเราเลยสุด เช่นตอนนี้พวกเราให้อาเซียนเข้าไล่ด่านนันดามาได้แต่เราตะโกจีเรนนั่นเนี่ยดีในเอาใส่บีโร่แต่เราตะโกจีเรนนั่งกูสกัดเปลี่ยวกันยังไงสุระที่อาอาเซียจีเบสุระตัวบาสเอาตรงสุระเช่นเวลาเด็กอาอาเซียมาเข้าเดือดเนาะอาอาเซียสีเดือดเด็ดที่พี่รู้บาร์ลงเปลี่ยวตามมาสุระเด็กพี่รู้เย็ดตากลีนนันดาโก้เร่ เมนโซยาซาริกะพันบีโร่ตับเจจาร์เร่เด็ดปีตะคุเน่เอรุลุตาลิวพันตัวเร่ขามายอตะขายเร่ขามายอเดวิโรมาเซนนลงตรงลงมูสระมันเพี้ยผู้เร่เนาะแต่เซนนลงตรงลงมูเพี้ยผู้จะมาตนาวุลุเบียวรามาเข้าหูเนาะทว่าทำมาเพี้ยผู้ต่อการมาเพี้ยผู้เพี้ยเช่นมาเราดูว่านาการเช่นเดียวกู เอลูโซโลนะสิทธะตรงโน้มมือมันเชื่อบาวูโลโซเช่นอะไรก็ได้เอาเสียงก็ไล่ได้เลยก็สิ่งนี้ต้องกูเทนัยนะโซโลลองทูชาราเวเลยได้เรื่องมาเก่าอู้เลยเดบิโรมาทูชาเจตคุชิดีเลยเนี่ยพาเลยโลโซเดบิโรยาวจ้าส่งตัวเลยส่งตัวเลยเข้ามาโยกโซนนับเชื่อบิโรที่ผมโซนนับเชื่อบิโรเดบิโรกูเรียนลาบยาเลยเลยเอริกูเรียนลาบยาเลยเข้ามา เดวิโรมาปามาใส่เปียงเลยมุ่งมาพิภูเลยสรุปอีอ้อเสียไปเลยด่าเลยรวยได้กี่สามหมื่นผู้บ่น่าสงสารถ้าเรื่องมันก้าวไปอะไรเดวิโรมีโอดานเนี่ยเดวิโรรู้ว่าเงี้ยเงี้ยกันเลยเด็กอ่ะไอ้น้องจ๋าอะไรมีโอดานบ่จอลลงบีโรแต่ชายอยากจะรู้ว่าสิ่งนี้ต้องมาไม่เป็นมาผู้บ่เลยเดวิโรอ่ะเอาที่อ่ะเดวิโรเส้นใจเลยอีด่าเลยรวยได้กี่สามหมื่นผู้อ้อเสียไป เส้นตาลีบูดาลับอยู่เลยน้าสาวเช่นเบียดาเรนทวีโรอาอ้อเสียมาผู้เด็กแต่ช้าอาอ้อเสียสีเดเร่เร่ฟ้าเลลุสเองทวีโรคู่เชยเมยุยปัจจุบันจังเวนซาจินยาดูดีอาจังเวนซาจินเลยยาดตัดดีอาจังเวนซาจินเลยยาดทวีโรสิสันนาใจคู่ลูกคู่ยาสู้ท่าจังเวนซาจินเลยคู่เวนซาจินคู่ยาดที่สันตมาที่กิสารินเนี่ยปัตตาบีโรทวีโรจวนจิน ชัดเจนเว้นใจเลยอะไรสักโอ้ด่าเลยเอาเราส่งทวีโรมาเยสอบยังก็อรันบากีอัตตาโยเซงอาบาเร่แต่ก็เดทีวิสิกิสันตีลาบดาปรามาตากามาราคะพอเลยที่ตายโยเซงอาบาเยสอบยังหัวใจทาร์เรทเมทวีโรตันนามา เอริตายอเซงอาบาเรกะเดบามะเดวิโรสิมาเมชิบูเรกองลงเดวิโรเพชาบีดาพิเตห์ฮะที่เวลูกันเด็กมีอยู่ดูว่าเช่นตาลีบูดราห์เอลูชาวดาเนาะสั่นเลงกะดานะเอ็งอาชาวบ้านเนี่ยดานะอุลูเรศุราเนี่ยตู้เวเอ็งอาชาวบ้านเนี่ยดานะสุราเอ็งอาชาวบ้านเนี่ยพิเศษเนี่ยดานะสุราอัลลูกันเบกุเบกะเบเอ็งอาโตมาลูเรปุกุเบกะเอ็งอาโตมา เออลูเรปุกุเบกะเอ็งอาโตมาสุรามันลูกเองวันตาเรลูนี่ร้องวันตาเรลูบีน่าวันตาเรอ๋ออาจจะได้ออปชันนี่ที่ต้องเจ
Alugan Bogu Vega, Inga Doja Sura, Alugan Bogu Sura, Raga Kendu, Dola Kendu, Moha Kendu Piame, Tomo, Raga Ken on Chain Nedu, Dola Ken on Chin Nedu, Moha Ken on Chin Nedu Piame, Alugan Bogu Vega, Inga Toma. Eri Inga Chopane Pizone, Danao, Lure, Lu, Tu, Chimon Kayare, Pomia Sonia. Era Jamolo, Tiwe Lukaneki, Mudu. Nanda Mata Sure, Ubadika Mahale. Bora Vadarema, Madama Tu Chade, Bora Yetvi. Amuse me, dear Chede. Eh, amuse me, Logaga. Santabiro, Josame, Soloshi. Koso Tarane, Willu Kanaga, Mudu, Nanda Mata Rolu, Pia. Dore, Josa Ato de Nelu, Dilu, Josa Ato de Nelu, Yasa Yaga, Dilu Hojaga, Shibare. Eri Mesopia, yet Yabura yet. The beat, take down the beat. Shit woo. A muda, de bega, leu, a muda me de bega. Leu, Alum Bongino, de shit uha. Samya Bogu de Pilu. Bura wada when Durozenu. A do you, Ajayame, Bogu Mupe de Lu, Mesopia, Dilu Hoja get up your body. ดังนั้นนายมาดาบีเรนเอามาด้วยเลยเว้ยหรือใช่ดังมิวดามิวดมีเรโบราณที่ดีตามว่ากันเลยตามวิกามาเรลูด้วยเลยช่วยจะอัดเอาจามาพิเศษเลยลูกคุณสิคุณสิทว่าจะบีเรช่วยจะอัดเอาไหนเนี่ยภาษาคนเดียว แกมิดาบุยอ๋อ Tadawa miyaswa, miyangwa, chana javadi, tadawa miyaswa, miyangwa, chana javadi, vidayi jam, tongapsham, Vinjan Javadi, Vidayi Jam, Tongapcham, Vinjan Javadi, Teshi Jamma, Sichanda, Luya Sanda Bivadi, Teshi Jamma, Sichana, Luya Sanda Pivadi, Polanda Duka Bingasa, Mida Boni, Du Dingama, Manodra di Davi Dampawa, Yandu Dukandaga, Mida Boni, Du Dingama, Subambo at Midada, who Yam Yu Bawing, Wilamin, Yanin Shayum, Bonsumia, Jenya. Tavidan Jeme Odon, Lonzo Miazwa, Dadwado Yi, Manodra Dimia Miapsusin, Eti Lindi, Jezin Bistin, Saint Alodi Hudo, Ye I Ni Adrenai, Duka Bengaza, Saint Haura, Imiachina, Daya Buenan Chana Duka, Dihudo, Gumodra, Javano Di, Honlanda Wanda, Shim, you woman, Lunia, Jinu, Wajum, Pupunya, Goni, Chive, Tuganaga lay all lay that Yoshet Dimbian Bididi Hudo Yanano di Bawa Yandu Gongs Wamadwe Chang Lai Nija Vase Gong Tadi.